네? 그냥 뒤로 온 것 같은데 제가 번데 갈까? 어, 또마트리구만 어, 개석이 뒤에서 좀 다 끝나죠 네 준비 앗 앗 앗 앗 아들아 살짝 절로 가야되긴 할거같아 여기서 살짝 저로 가야되긴 할거같아 우리가 우리 길을 만들어야되까지 남 atmospheric 경매 어 이거 그 아까 그 브랜드네 다음번에는 딱 탱크 치기 전에 홀까지 딱 뚫어놓고 그게 맞는 것 같아 아닌가? 아 그걸 찍어먹는거야 뿌려먹어요 뿌릴까요? 슥 아우 이야 한번 먹어보겠습니다 먼저 그냥 양배추랑 같이 딱 먹으면 맛있어 내가 양배추를 좋아하거든요 와 딱 우와 우와 그냥 사시미 같아 하나도 안 그려 아 근데 좀 살짝 얼은 것 같아 오 마이 갓 베리 굿 야 나도 생각해보니까 야외에서 이걸 먹어본 적은 처음이네 지금 진짜 황홀해 어 뭐야 이거 살살 조금씩 올라오죠 저거 이거 뭐지? 깜짝이야 깜짝이야 진짜 진짜 깜짝 놀랐어 뭐하나 그냥 그러잖아 나 잡고 왔으면 그냥 뭐 솔직히 밤새 솔직히 한 마리도 안 잡힐까 찍고 있습니다 설마 한 마리도 안 잡히겠어요 설마 한 마리도 안 잡히겠어요 와 나 해볼꺼야 아 내꺼야 뭐 있죠 살짝 위에 있네 이게 왔다 갔다 확실히 고기가 같은데 그렇지 않아요? 그럼 우리가 너무 시끄럽게 떠들고 있나? 이 정도는 괜찮아 30빈 밑으로 방법을 찾아보자 우리 이렇게 막 얘기하다가 갑자기 고고고고고고고 하고 그래 나 진짜 나갈 수는 있어 미누모를 바꿔봐야겠다 사랑해 좋은 idea You're so dead 오 있다 두껍다 얘 같다 어 근데 와라 제발 미누모가 죽은 게 너무 맛있다 진짜 아 벌이 너무 이뻐 제발 한 마리만 잡혀줘 너무 좋겠다 한 마리만 잡혀줘 냄새가 진짜 좋다 냄새가 진짜 좋다 냄새가 진짜 좋다 냄새가 딱 오뎅 탄 거야 냄새가 딱 오뎅 탄 거야 네 살짝 울었어 괜찮아요? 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 어 살짝 깨끗한 맛 다음엔 한 잔 다음엔 한 잔 레이크 위에 있다는 자체가 그러니까 레이크 위에 있다는 자체가 그러니까 신기하게 해요 배 없으면 여기에 지금 못 있는 건데 여기 지금 못 있는 건데 바다 낚시 나 너무 해보고 싶어 바다 낚시 해가지고 바로 딱 헤쳐가지고 이거 차고차 싹 이게 신라면 콩 소스를 넣어서 너무 맛있어요 매운 고춧가루 딱 뿌리고 싶다 그치? 하나씩 하나씩 나는 형이 걱정돼요 나는 그냥 아니 나는 그냥 카트 치면 돼 카트 치고 그냥 그 위에서 슬픽팩 하고 하면 돼 젖을 거 같은데 카트도 그 위에 패드 깔아야지 이거랑 또 패드 하나 있어 내가 봤을 때는 오늘 진짜 기억에 남을 거 같아 이게 나는 남자 나는 겨울 이런 게 처음이라고 이게 인터켓백이랑 다르네 너무 좋다 나의 지연과 나의 지연과 아멘